Hello friends, I am Jansi from Telugu Nitpicking and Hairstyles channel. Welcome to my channel. అండ్ ఈరోజు వీడియో వచ్చేసి షాపింగ్ బజార్. ఇది ఎక్కడ అనుకుంటున్నారా? ఇక ఎర్రగడ్డ. సో ఎర్రగడ్డలో ప్రతి సండే రోజు మనకి షాపింగ్ బజార్ పడుతుంది. ప్రతి ఒక్కటి ఉంటుంది. జెంట్స్కి ఏం కావాలో ఉంటుంది, లేడీస్కి ఏం కావాలో ఉంటుంది, ఇంకా చైల్డ్కి ఏం కావాలో కూడా ఉంటుంది. చాలా చాలా బాగుంటాయి. ప్రైజెస్ కూడా రీజనబుల్గా ఉంటాయి. ఇక్కడ చూడండి, జెంట్స్కి జిమ్ చేసుకునేందుకు అన్ని ఐటమ్స్ దొరుకుతాయి. క్లిప్స్, డంబెల్స్, ఇంకా చాలా అంటే చాలా ఐటమ్స్ అన్నీ మీకు ఇక్కడ దొరికేస్తాయి. అండ్ జెంట్స్కి అయితే ఇక్కడ టీషర్ట్స్ చాలా బాగుంటాయి. చాలా అంటే చాలా బాగుంటాయి. అండ్ క్వాలిటీ కూడా అంతే ఉంటుంది. కాస్ట్ అయితే చాలా చీప్గా ఉంటుంది. అన్నీ 150, 200, 300 బిలోనే ఉంటాయి, ఎక్కువ ఉండవు. చాలా అంటే చాలా చీప్గా ఉంటాయి. జెంట్స్కి అయితే చాలా ఉంటాయి. ఇక్కడ ఈ బజార్లో అయితే యాక్చువల్గా లేడీస్ కంటే జెంట్స్కే బాగా అన్నీ దొరుకుతాయి. అండ్ మన లేడీస్కి వచ్చేసి కూడా అన్నీ ఉంటాయి. జ్యువెలరీ ఉంటుంది, టాప్స్ ఉంటాయి, ప్యాంట్స్ ఉంటాయి, లెగ్గిన్స్ ఉంటాయి, అన్నీ ప్రతి ఒక్కటి మనకు కూడా దొరుకుతుంది. పర్ఫ్యూమ్స్ ఉంటాయి, వాచెస్ ఉంటాయి, ఇంకా జ్యువెలరీ అయితే చాలా బాగుంటుంది. టాప్స్ కూడా చాలా బాగుంటాయి. కాకపోతే మనతో పోల్చుకుంటే కూడా జెంట్స్ షర్ట్స్ అయితే చాలా అంటే చాలా బాగుంటాయి. బ్రాండెడ్ షూస్ కూడా ఉంటాయి. షూస్ బ్రాండెడ్ టీషర్ట్స్ మాత్రం ఎక్సలెంట్గా ఉంటాయి. ఇక్కడ సెకండ్ హ్యాండ్ ఫోన్స్ కూడా అమ్ముతారు. కాకపోతే ఇవి ఎక్కువ బై చేయరు, ఎందుకంటే సెకండ్ హ్యాండ్ అని. ఇక్కడ నుంచి మళ్ళీ వెళ్ళిపోయిన తర్వాత వాళ్ళకి సంబంధం ఉండదు. అక్కడ కొన్నంత వరకే ఉంటుంది. అది వర్క్ చేస్తుందో లేదో తెలీదు. సో ఎక్కువ అయితే మొబైల్స్ అయితే బై చేయరు. ఇంకా మొబైల్స్కి ఉండే పౌచెస్ అయితే చాలా బాగుంటాయి. ఇక్కడ బ్యాగ్స్ ఉంటాయి, పౌచెస్, అండ్ మీకు ఇంట్లో కావాల్సినవి వాషింగ్ మిషన్, టేబుల్స్, కవర్స్, అన్ని రకాల ఐటమ్స్ ఇక్కడ దొరుకుతాయి. షూస్ చాలా బాగుంటాయి, బాయ్స్కైనా గర్ల్స్కైనా. చాలా అంటే చాలా క్వాలిటీగా ఉంటాయి, చీప్ కాస్ట్లో ఉంటుంది. కాస్ట్ అయితే అసలు చెప్పలేము. చూడండి, 150, 200, ఇంకా 50 రూపీస్కి కూడా మీకు టీషర్ట్స్ దొరుకుతాయి ఇక్కడ బాయ్స్కి. చాలా అంటే చాలా క్వాలిటీగా ఉంటాయి. ఇంకా చూసారా, ఇక అన్నీ బాయ్స్వే, ఎక్కువ బాయ్స్వే ఉంటాయి. బాయ్స్ షర్ట్స్ బ్రాండెడ్వి తీసుకొచ్చి ఇక్కడ అమ్ముతారు తక్కువ రేట్కి. ఇదేంటి అంటే, మేము నైట్ మూవీకి వెళ్ళేసి వస్తున్నాం. రైటర్ పద్మభూషణ్ వస్తున్నప్పుడు తీసాం, లేకపోతే మార్నింగ్ వచ్చేసి తీద్దాం అనుకున్నాం. బట్ టైం మాకు సెట్ అవ్వలేదు. సో నైట్ వచ్చేటప్పుడు 9 o'clock అప్పుడు తీసాం మేము. చూడండి, చిన్నపిల్లల చెప్పల్స్, షూస్ అయితే ఇంకా బాగుంటాయి. చిన్నపిల్లలకి కావాల్సినవి ఫ్రాక్స్, అబ్బాయిలకైతే చిన్నపిల్లలకి షర్ట్స్, ఇంకా చాలా చాలా బాగుంటాయి. చిన్నపిల్లలవి కూడా టాయ్స్ కూడా ఉంటాయి. చిన్నపిల్లలు ఆడుకోవడానికి బైసికల్స్ ఉంటాయి. చెప్పడానికైతే ఏం లేదు, చూస్తే మాత్రం అద్దిరిపోతుంది. మనకి వాచెస్, క్లాక్స్ కూడా దొరుకుతాయి ఇంట్లోకి. క్లాక్ అయితే చాలా బాగుంటాయి వెరైటీగా. చూడండి, సైకిల్స్, చిన్నపిల్లల సైకిల్స్ ఉంటాయి, పెద్దవాళ్ళ సైకిల్స్ కూడా ఉంటాయి. అన్నీ కూడా చాలా బాగుంటాయి. కాస్ట్ కూడా చాలా తక్కువ ఉంటుంది. మీరు కూడా వచ్చి కొనుక్కోవాలనుకుంటే ఎర్రగడ్డకి రావచ్చు. కరెక్ట్గా ఎర్రగడ్డ మెట్రో స్టేషన్ దిగగానే మీకు ఈ బజార్ కనిపిస్తూ ఉంటుంది. ఆ సండే మొత్తం ఆ బజార్ మొత్తం రష్గా ఉంటుంది. కొంచెం కూడా మనకి వెళ్ళడానికి గ్యాప్ కూడా ఉండదు. అట్లుంటుంది అనమాట. ఇంకా ఇంట్లో కావాల్సినవి చూడండి, వాటర్ ట్యాప్స్ ఉంటాయి, అండ్ వాటర్ క్యాన్స్ ఉంటాయి, అలా బాస్కెట్స్ ఉంటాయి. మనం ఇంకా చిన్నపిల్లలవి ఇవి అన్నీ అసలు చెప్పలేము, మీకు అన్నీ దొరుకుతాయి. చూడండి, అల్మారా కింద పెట్టుకునేవి, సపోర్ట్గా ఫ్రిడ్జ్ కవర్స్. ఇవి ఇక్కడ మేము తీసుకున్నాం. ఏంటి అంటే, ఫ్రిడ్జ్ కవర్ ఒకటి, వాషింగ్ మిషన్ కవర్ ఒకటి, అండ్ మాకు వోల్టాస్ కంపెనీ ఉందా, దాని పక్కనే మా షాప్. వోల్టాస్ కంపెనీ, రెండో హాస్పిటల్.
ఇది బాగుందిగా. ఇది 5 మీటర్ అండి, 10 మీటర్స్ అందుకు వస్తుంది అనుకుంటా, బరువుని బట్టి ఉంటుంది. చూస్తున్నా ఏది బాగుంది చెప్పు. ఆన్ చేయమా, ఆఫ్ చేయమల్లా. ఏడు మీటర్ చూడాలి దాన్ని. ఫంక్షన్ చేయప్పుడు ఓపెన్ చేయాలి కొంచెం వెనక ఓకే ప్యాక్ చేయండి. అన్న ఎర్రగడ్డ తక్కువ ఉంటుంది కదా, నంబర్ ఏడే పెట్టి ఫిక్స్ ప్రైస్. అంటే ఎర్లీ మార్నింగ్ వచ్చి తక్కువ దొరుకుతుంది. మొత్తం అంటే బట్టలు బాగుంటాయి, బాగా చూసుకుంటారు. ఆ వాషింగ్ మిషన్ డబ్బా ఉండగా 100 రూపాయలది. ఒకలా మీ ఇల్లు మారపోతే స్టాండ్ చిన్నగా మా రూమ్కి బయలుదేరిపోయాము. ఇంట్లో కావాల్సిన పోప్ బాక్సెస్ ఉంటాయి, అన్నీ ప్లాస్టిక్ బాక్సెస్ అన్నీ ఉంటాయి. అండ్ ఆల్సో వన్ థింగ్, కర్టెన్స్ కూడా ఉంటాయి. కర్టెన్స్ కూడా చాలా అంటే చాలా బాగుంటాయి. అమ్మాయిల టాప్స్, వాచెస్, ఇంకా మనకి తినడానికి ఫుడ్ కూడా ఉంటుంది ఇక్కడ. మొబైల్ పౌచెస్ ఉంటాయి, కవర్స్ ఉంటాయి, అండ్ గ్లాసెస్ ఉంటాయి, అన్నీ ఉంటాయి. ప్రతి ఒక్క ఐటెం మీకు ఈ ఎర్రగడ్డలో దొరుకుతుంది. ఒక్కరోజు వస్తే చాలు, అన్నీ కొనుక్కొని వెళ్ళిపోతారు. అండ్ చీప్ రేట్లోనే. మేము బైక్ మీద వీడియో తీస్తున్నాం, ఎందుకంటే మేము మూవీకి వెళ్ళేసి వెళ్ళిపోతున్నాం. సో అందరూ మ్యాక్సిమం ప్యాక్ చేసేస్తున్నారు. 9 అయిపోయింది. ఇంకా మార్నింగ్ 3కి స్టార్ట్ చేస్తారు. ఎర్లీ మార్నింగ్ 3కి స్టార్ట్ చేసి నైట్ 12 లోపు అన్నీ తీసేస్తారు. బ్యాగ్స్ కూడా చాలా బాగుంటాయి. బ్యాగ్స్ అన్నీ బాగుంటాయి. డోర్ కర్టన్స్ అయితే చాలా బాగుంటాయి. డోర్ కర్టన్స్, పిల్లోస్ అన్నీ బాగుంటాయి. ఇది మేము రెగ్యులర్గా వచ్చే డీమార్ట్ అనమాట. ఇక మేము ఇక్కడ నుంచి ఏమైనా తినేసి ఇక ఇంటికి వెళ్ళిపోతాం. అంతే ఫ్రెండ్స్, బాయ్ బాయ్.